가져와. 가져와. 짠. 릴리즈 놔줘야 돼. 뭐야 이거? 속도 저쪽 앞에 있잖아. 엄청 많지. 저기도 있고 꼭지네 다 떠있네 애들이. 아, 딱 이렇게 떨어뜨린 다음에 반짝반짝 지금 한 마리 따라왔다. 바로 따라온다. 던지자마자. 오! 때려. 너무 작아 이거. 막 따라와. 여기까지 따라온다. 아이씨. 지금 좀 큰데. 꼭지가 돌에 안 숨어 있기도 하네. 아 망했다. 해가 안 나. 추운데 이러면은. 어떤 아저씨가 이것도 보고 되게 놀랬어. 다시 한번 해봐요. 그거 어떻게 형! 그때 이제 옆에 아저씨한테 이거 좀 봐봐. 이거 아무나 하는 게 아니야. 빨리 봐봐. 우리 같은 놈들이랑 몇 틀린 거야." 살이야? 그 아저씨는 좀 나이 먹은 아저씨. 아, 너무 웃겨. 귀여웠어, 내가. 쓰레기. 보여줬지 내가. 물수제비 던지기인데. 이쪽가 있나? 있을 것 같은데. 깨 조심해라. 깨는데 이거 관리 안 하는 것 같은데. 이거로 다시 한번 좀. 아, 배불러. 길이 이어져. 탐험 가자, 탐험 가. 여기 돌 밟아. 진짜. 고프로는 반대손 해줬지. 괜찮은데? 요 돌 밟아. 이 돌. 응. 이거 좀 낫네. 이런 물골. 싹 꼬리던데. 여기 있는 걸 보여줄게. 누가 뭐 해먹었나 봐. 자, 이제 그 쇼타임. 쇼타임! 뭐야? 질긴 거다. 저거 큰일 났다. 어떡해. 빠졌어. 저 안에 딱 쑤셔 놓으면 여긴 벌레 없을까? 응? 바닥에? 없을 것 같은데? 앉을래? 그래. 조심. 가만히 있어. 응. 너 걸려. 됐어. 장어를 쓰고 있는 거지.
저 흑여서. 오케이. 잘 들어갔다. 지금 거 같은데 느낌이. 그러게. 근데 지금 4시 넘었는데 나가나? 안 나오지? 딱이 물 안에 딱 들어 딱 하는 게 딱 하는 거 같은데. 저 오리 있네. 어? 오리 있네. 야, 저기 사람 너무 많다. 네 원래 있던데. 그러니까 도망치러 왔어. 음, 있을 것 같은데 위치가. 애들이 신기해하겠네. 밑색이 근데 좀 흐리다. 딴 데에 비해. 좀 밝은데 아주. 뽑아냈어. 패스야. 이게 보여. 이게 보여? 찍어. 이거네. 아 뭐야? 어? 세다. 금방 되네. 다시 갑니다. 1타입입니다. 저쪽으로 찍으세요. 잠깐만요. 좀 기다려주세요. 안 나오지? 얘들 사라졌는데? 그냥 꺼봐 일단. 찍었어 저거? 점프 뛰는 거? 그거만 찍은 것 같아. 찍어야 돼. 줘봐. 어? 일로 와. 월세구리. 얘는 아까보다 조금 커요. 응. 이렇게 작다. 혹시 좀 가만히 있어. 낚시하면 안 되나 여기? 왜 아무도 없어? 아 이거 이쁜 거 봐봐. 가자 내려가자. 이거 예쁜 거 봐봐. 아 저기 있다 다리. 낚시하면 안 돼. 그 느낌이야. 이 마을 이상. 야 저기 어? 타는 거 봐봐. 빨리 와. 내가 사진 날. 아, 누가 뭐 해먹었는데? 이런 데는 원래 낚시는 안 좋을 텐데. 아, 저거 사람들 타는 거 너무 재밌어 보인다. 이렇게 어. 아, 무슨 동남아 같아. 형아 고산보수직 찍고 싶다. 야, 저건 좀 재밌을 것 같아. 형아 낚시 때 나 찌르겠어. 이렇게 하고 있어. 아 예쁘다. 형 사진 한번 찍었어 여기서?
있는데? 근데 바람이 안 불 때? 다시 한번 있는데 앞에서 있지 모르겠어요. 보였어. 좀 작아. 너무 작아. 무서웠어. 두번 안 될걸. 가을에는 두번 안 될까. 한 번 때는 많이 되잖아. 안 되는데. 땅을 부셔주는 건데 안에 있는 것 같은데 자극을 해주면은 나올 거야.